আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা আজকে যাইয়ার, আমি আর জুনাইদ ভাই, মেহেরপুরের আরো জুনাইদ ভাই, আমরা যাইয়ার মক্কাত হাজি সাব অকলর লগে দেখা করাত। আপনারা লাস্ট পর্যন্ত দেখতে থাকবা, তে বুঝবা আমরা কার লগে মুলাকাত করছি। আর বর্তমানে আমরা দুইজন যাইয়ার মক্কাত, দাঁড়াই মক্কাত, চোখ দাঁড়াই লাল, দুই রাইত ঘুম নাই, একটা পার্টি সার্টি চলে, এই দল, বুঝছেন? বাড়িত থাকলে করতাম আসলে, বুঝছেন? আস্তে আস্তে আমরা বারোই। আপনারা দোয়া করবা, লাস্ট পর্যন্ত ভিডিও দেখতে থাকবা, বেশি বেশি করে শেয়ার করবা, লাইক করবা, কমেন্ট করবা, মানে উৎসাহ থাকে, বুঝছেন? ওই তো গেটের ধারর রাস্তাত গাড়ি, তো গাড়ি উঠিয়া যাই গিয়া। আর ও ভাই, এই যে আমার ফ্যামিলি, আমার আত্মীয় কার লগে দেখা করা দিচ্ছি আমি। ও ধরেন রাস্তা, গাড়ির অপেক্ষা করা। ট্যাক্সি, ট্যাক্সি এখান পাইলে যাইতাম, ট্যাক্সির ব্যবস্থা। ও ট্যাক্সি এখান আর দেখি। বর্তমানে 3টা 20 অইছে। সূর্য দেখরাইন। আলহামদুলিল্লাহ, আমরা ট্যাক্সিত বই গেছি। এখন যাইমু গিয়া বাব মক্কাত, বুঝছো নি? বাব মক্কাত থাকি ডাইরেক্ট আমরা যাইমু গিয়া মক্কাত। এরা ও দেখো, সিদ্দিনর রাস্তাত আমরা উঠিয়ার বর্তমানে। দাঁড়ান, মেইন রাস্তাত উঠিয়ার। মানে, বাব মক্কাতি আমরা যাইবার মানে অইলো আমরা ডাইরেক্ট যাইয়ার না, বাব মক্কাত থাকি মক্কাত ট্যাক্সি উক্সি যায়। তাইলে আমরা যারা সৌদি আরব জানইন, বাব মক্কাত থাকি জিদ্দা, বাব মক্কা, ও ওখান থাকি মক্কাত ট্যাক্সি উক্সি যায়, বুঝছইন নি? তে আমরা ডাইরেক্ট তিনটা গাড়ি বদলাইন লাগবো। অন্তি যাইমু বাব মক্কা, বাব মক্কাত থাকি আবার মক্কা, এরপরে মক্কাত থাকি আজিজিয়াত যাইবা। তারা যেন আছইন হাজি সাব অকল। আজিজিয়া এই জাগা ইখানর নাম। আমরা ইন্ডিয়ার যারা আছইন, সারা আজিজিয়াত আছইন, তে আজিজিয়াত যাওয়া লাগবো। ওখানো গিয়া তারার লগে মুলাকাত করা লাগবো। ও থুড়া আগে শরফিয়া, যারা শরফিয়া, এই ব্রিজটা অইলো আন্ডারগ্রাউন্ডর ব্রিজ, যেটা এটা অইলো আব্দুল্লাহ রোড, আব্দুল্লাহ রোডর ব্রিজ। আর আমরা ও সামনে উঠিতেউ শরফিয়া আইছে। শরফিয়া পারে over bridge, over bridge পরে আইবো বাব মক্কা। আর ও ডাইন সাইডে যেদিন দেখরাইন টিনটি বেড়া দেওয়া, এই সাইডে দিয়ে আগে বেজান বিল্ডিং আছলো, মানে ভর্তি বিল্ডিং আছলো, পুরনা সুন্না বিল্ডিং সারা ভাঙ্গি লাইছে, তুসনাস করি ফালাইছে। পুরা রাস্তা জিদ্দা, যারা জিদ্দাত আছইন, জিদ্দাত জানইন এখন কয়েক হাজারে হাজার বিল্ডিং ভাঙ্গি ফালাইছে, তুসনাস করি ফালাইছে। এরা কত বড় বড় এলাকা ভাঙ্গি ফালাইছে, নয়া সিটি বানাইতো করিয়া হুকুমতে, বুঝছো নি? এটা তুসনাস করি ফালাইছে। এটা ইলা বিল্ডিং ওখান আছলো, বালা বালা বিল্ডিং। ও দাঁড়াইন, অন্তি ট্যাক্সি যার মক্কাত যার, ও হসুয়া ট্যাক্সি আর সাদা। কিন্তু এই একটা বিপদে পর মক্কাত যে সামনে গেট আছে, আর খুলা গেট চেকিং করে। এইটা বলে একটা, তারা আমাদের আউটসাইডে যাই, আউটসাইডে দিয়ে যাইবা, মক্কাত হরমনি হারাইয়া দিবা, কিন্তু 50 টাকা করি পার জন লাগবো। আমরা টেনশন লইয়ার না, কিন্তু ওখান লইয়া যদি আটকাইলে আমরা মানুষ গিয়া মিলতে পারি না, ওখান টেনশন লইয়ার। এরা মানুষ বেজান ডরাইয়া যাইতরা না। বুঝি নাই ভাই, আমি চিন্তা করি, দেখি কিতা করি, দোয়া করি আপনি। ও দাঁড়াইন মক্কার, এটা ভাই মক্কাত যাই, সাইডে দিয়ে মদিনায় যাইতে পারবায়। ও সাইডে দিয়ে মদিনা, ও সাইডে দিয়ে মক্কার রাস্তা এটা। সিদ্দিন রাস্তা, আমি তো সিদ্দিন রাস্তা, মক্কার রাস্তা, মক্কার চাইর পাঁচটা রাস্তা আছে। এটা আগে বিল্ডিং আছলো, পুরনা সুন্না বিল্ডিং সব ভাঙ্গি দিছে। ও দাঁড়াইন বিল্ডিং, ওলা এই সাইডে বিল্ডিং আছলো, দাঁড়াইন কত বড় এলাকা। এটা সাইডে বিল্ডিং পুরা জিদ্দা তুসনাস করি দিছে, পুরনা বিল্ডিং ভাঙ্গি। এখন নয়া করি সিটি বানাইছে, সেম দুবাই লা, দুবাইতে আর ফার্স্ট ক্লাস। দাঁড়াইন ইনো মক্কাত যাইতরা ট্যাক্সি, মানুষ, কম, খারাপ হজ শেষ অইছে, আজগু আসর বাদে শেষ অইতো। তাহলে মানুষ আপাতত হজর পারমিশন দিছে না উমরার, মানে উমরার পারমিশন দিছে না, হজর পারমিশন দিছে। তার লাগি মানুষ কম, তো এটা দেখি তার ভিড়, এখন রাইত, তাও আসর বাদে তো পুরা ভিড়। বেশিরভাগ মানুষ আসর বাদে বার অইন, গরমো বার অইন না। আমরা একটা বিপদো পড়ি গেছি, ইনো কইতরা মক্কার চেকিং গেট বলে একটা, আমরা মক্কার যত মক্কার আকামা নি না, আকামা বলতে কার্ড, কার্ড দেখানো মক্কার না জিদ্দা। তার টেনশন লইয়া দেখি কিতা হয়, আল্লাহ, আল্লাহ। হাত করা লাগবে। আমরা এখন লোকেশন পাঠাইয়া দিছইন যে ভাই মক্কাত থাকইন, যে মিনাত থাকি আইছইন তান হোটেলো। তারপরে আল্লাহর হাওলা বারইয়ার, বুঝছইন? আমরা লোকেশনো যাইমু গিয়া, আর পুরা ভিডিও দেখাইমু আপনাইন্তরে, মুলাকাত খোলা কিলা করিয়া সব কিছু, হ্যাঁ? ঠিক আছে, লগে থাকো। আমরা মক্কা হরমো যাইবার গাড়ি পাইলিছি, ট্যাক্সিত দুয়ার দেখাইন, ট্যাক্সি ছাড়ি দিব বর্তমানে। রাস্তা, মক্কার সাইডর রাস্তার ভিউ দেখো, তোরা দেখাই এখন। ট্যাক্সি দুয়াত। আমি সাইডে জুনাইদ ভাইও আছে। ও তো রুয়াল যেখান দেন দেখা যায়, মানুষ রাইতে দেখাইতে পারছি না, ওদের ব্যাক সাইডে। রাস্তার যেন রুয়াল দেখা যায় মানুষের। ও। সাব অকল আজিজিয়াত। তে আমরা বাদে আর যত ডাইরেক্ট হারামও তো আমরা যাইবার দরকার নাই, কারণ আমরা আউটসাইডেদি যাওয়া লাগবো আজিজিয়া। তে ট্যাক্সি খানো জনো 20 টেকা করি ইখানো দিয়া যায়। মানে নয় জনই, মানে আটজন লইয়া যার, 20 টেকা, 20 টেকা করি সব। আমরারে বা অনো নামাইয়া দিলাইছে, ও হারাম, ও ঘর থেকে হারাম, দেখো। নামাইয়া দিলাইছে, ও বাস, সরকারি বাস। বা ট্যাক্সি গুজাইয়া। আল্লাহ পার দেখায়। ও তো হারাম, ও তো মক্কা টাওয়ার। তা হাজিগুড়ার বাস উঠতে হারায়। ও বাস স্ট্যান্ড। আমরা বর্তমানে হরম থাকি আরক গাড়িত উঠি গেছি, হরমর আউটসাইড থাকি, মানে আল্লাহর ঘরর আউটসাইড থাকি আরক গাড়িত উঠি গেছি, আজিজিয়া যাইতাম, কারণ ডাইরেক্ট গাড়ি তো নাই, বদলা বদলি করিয়া যাওয়া লাগে। তিন গাড়ি বদলাইয়া আরছি আজিজিয়া যাইতে, তারা হাজিগুড়ো যে না আছে না, হাজিগুড়োর লাগি বাসও আছে, তো time to time bus যায়, তারা এই বাস ধরি আমরা লোকেশন আমরা পৌঁছি গেছি, থুড়া বাকি রইছে লোকেশন খালি দেখাই। লোকেশন মারিয়া আইছি অত সময় তো টাইম বেজান লাগছে, এটা আমরা তাহলে দেখাইছি না। যে জাগাত 10 মিনিট, 15 মিনিট লাগে, ও জাগাত পরে 2-2.5 ঘন্টা লাগিছে, তো জাম, কারণ সব মিনার থাকি আইতরা নাই, আর তাহলে জাম অই গেছে বেশি। ও তো আমরা আই গেছি, আমরা এখানে খালি হোটেল হাজি অকলর হোটেল, আর বাস যা ভাই লম্বা বাসর লাইন আছে, বুঝছো নি? 2-3 ঘন্টা লাগাইছে খালি জামুমে লাগাইছে লাইন। আমরা জুনাইদ ভাই ও হোটেল আমরা এরা হাজি সাব অকল, ও হোটেল, ও হোটেল, ফোন লাগা, ফোন লাগা। ও হোটেল হাজি সাব অকল, এরাই। আমরা যার লগে মুলাকাত করাত আইছি, ও হোটেল। ও তো, ও তো ইন্ডিয়ার ফ্ল্যাগ লাগাইলো, ও ওখান। ও তো ইন্ডিয়ার ফ্ল্যাগ লাগাইলো। হ্যাঁ, এরে ভাই, ভাই, জাম আর জাম, বুঝছো? জল লাগি। ও হাজি সাব অকল সারা মিনার থাকি আইছইন। সারা আইতা আর জাম, গাড়ি আর গাড়ি। ও তো আমরা দুইজনরে পাই গেছি। দুনো শিলচর আছে। একজন চশমাওয়ালা ভাই লগে, আর এই সাইডে রেলিং আছে। দেখা যার হাজি সাব যেন রইতরা। এক রুমো চাইরজন, পাঁচজন করিয়া রইতরা। ছোট ছোট বেড, শেয়ারিং। আর অনো সব আইয়া জমছে, জমিয়া কইয়া ভিডিও বানাইলে। যে যে সিনটা একটা একটা শেয়ার করিও, যার যার ফ্রেন্ডস ফ্রেন্ড আছে, একটা একটা শেয়ার করিও, আর ভিডিও ভালা লাগে একটা লাইক করিও, শেয়ার করিও, আর কমেন্ট করি কইও, ঠিক আছে? আপনারা সবাই ভালা থাকো, সুস্থ থাকো, খুদা হাফেজ।